ជួយតាតាមកសុំដៃសុំដៃគាត់ចែកឲ្យចែកឲ្យទាំងអស់គ្នាទៅបានគ្រប់គ្នាក្នុងផងម្នាក់មិនចង់ណាយបានហើយស្នាប់តែដឹកទៅលក់អាដីវានឹងទៅលក់ជាប់អាទឹកដីនឹងទាំងអស់ហើយវាលួចយកម៉ៃវាទៅដុតមេដៃទៀតដែលម៉ៃមិនចេះហើយវាយកទៅទៀតហើយម៉ៃអត់ដឹងអីវាថាលក់ដីម៉ៃយកលក់ដីម៉ៃយកលុយតែមកយកទៅណាបងអត់នៅអុយសោះយុទ្ធសាស្ត្រស៊ីដាច់បេះស្អាតរបស់លោកស៊ូពេញមេភូមិចុងកៅស៊ូនិងលោកខៀវសតចៅសង្កាត់ស្លក្រាមខេត្តសៀមរាបបានខុបខិតគ្នាលួចយកដីកម្មសិទ្ធិរបស់លោកយាយអុកអសលដែលមានជំងឺវិកលចរិតយកទៅលក់ផ្ទេរកម្មសិទ្ធិពីមួយទៅមួយក្រោយថ្ងៃ7មករាឆ្នាំ1979លោកស្វាងពេញនិងលោកស្រីអុកអសលដែលមានកូនចំនួន7នាក់ប្រុស4នាក់ស្រី3នាក់និងមានដីស្រែធ្វើកសិកម្មជាដីគេមរតកតាំងពីសម័យសង្គមរាស្ត្រនិយមក្រោយឆ្នាំ1979ក៏បានមកកាន់កាប់លើដីទំហំ122ម៉ែត្រគុណនឹង140ម៉ែត្រក្រោយមកនៅក្នុងឆ្នាំ1992លោកស្វាងពេញបានទទួលមរណភាពបន្ទាប់មករដ្ឋបានប្រកាសឲ្យធ្វើកម្មសិទ្ធិដីធ្លីជូនប្រជារដ្ឋជាលក្ខណៈគ្រួសារដោយលោកស្រីអុកអសលបានស្នើសុំកាន់កាប់ដីស្រែខាងលើដោយមានបង្កាន់ដៃទទួលពាក្យលេខ1032ចុះថ្ងៃទី27ខែមិថុនាឆ្នាំ1995ចុះហត្ថលេខាដោយលោកហ៊ូសៀបប្រធានកាយឡ័យកសិកម្មស្រុកសៀមរាបខេត្តសៀមរាបនៅលើទីតាំងចំណុចដីភូមិចុងកៅស៊ូឃុំស្លក្រាមស្រុកសៀមរាបខេត្តសៀមរាបក្រោយមកសម្ដេចតេជោហ៊ុនសែនបានចេញអនុក្រឹត្យលេខ158អនក្របកចុះថ្ងៃទី25ខែកក្តាឆ្នាំ2016ស្ដីពីការធ្វើប្រតិកម្មជាកម្មសិទ្ធិជូនប្រជាពលរដ្ឋដែលបានកាន់កាប់និងដាំដុះជាក់ស្ដែងនៅក្នុងបរិយាសន្តិការអង្គសៀមរាបក្រុងសៀមរាបខេត្តសៀមរាបពេលនោះហើយលោកស៊ូពេញមេភូមិចុងកៅស៊ូនិងលោកខៀវសតចៅសង្កាត់ស្លក្រាមបានឆ្លៀតឱកាសខុបខិតលួងលោមឈ្មោះស្វាងស្រីសុភាឈ្មោះស្វាងរស្មីនិងឈ្មោះស្វាងស្រីសុផាន់បច្ចុប្បន្នបដូរឈ្មោះមកទូចកក្តាក្នុងគោលបំណងដើម្បីស៊ីដាច់ដីរបស់លោកយាយអុកអសលនិងកូន4នាក់ទៀតធ្វើឲ្យបែកបាក់ផ្ទៃក្នុងក្រុមគ្រួសារងាយស្រួលនឹងលៀបត្របាក់ដីដែលមានទីតាំងចំណុចខាងលើនេះបច្ចុប្បន្នលោកស៊ូពេញនិងលោកខេសតបានយកដីរបស់លោកយាយអុកអសលធ្វើជាកម្មសិទ្ធិដែលមានលេខក្បាលដី5317ទំហំ868ម៉ែត្រការ៉េដាក់មកលើឈ្មោះហ៊ុនមករាដែលមានតួនាទីជាសមាជិកក្រុមប្រឹក្សាសង្កាត់ស្លក្រាមនិងខុបខិតលួចលក់ដីមួយចំនួនផ្សេងទៀតលក់ឲ្យទៅឈ្មោះយុសរតនានិងប្រពន្ធឈ្មោះវងស្រីមុំនិងឈ្មោះវងចិនឡាយព្រមទាំងអ្នកផ្សេងទៀតសូមបញ្ជាក់ថាកន្លងមកក្រុមគូសាយើងខ្ញុំបានឯកភាពជាឯកច្ឆន្ទបានធ្វើកិច្ចសន្យារវាងបងប្អូនបង្កើតចំនួន7នាក់រួមទាំងម្ដាយបង្កើតដោយមានលោកស៊ូពេញមេភូមិចុងកៅស៊ូនិងលោកខៀវសតចៅសង្កាត់ស្លក្រាមដោយបានរៀបចំឯកសារចុះថ្ងៃទី7ខែឧសភាឆ្នាំ2019ជាផ្លូវការដោយមានរាសាទុកនៅមេភូមិមួយច្បាប់និងសាលាសង្កាត់ស្លក្រាមមួយច្បាប់ប៉ុន្តែទីបំផុតមិននឹកស្មានសោះថាលោកស៊ូពេញនិងលោកខេសតពិតជាថ្លើមធំហ៊ានបង្កើតរឿងពីសទៅជាខ្មៅហ៊ានចុះហត្ថលេខាលក់ដីដែលជាកម្មសិទ្ធិរបស់លោកយាយអុកអសលទេកម្មសិទ្ធិពីមួយទៅមួយតគ្នាដែលក្បត់នឹងឆន្ទៈរបស់ខ្លួនដែលបានរៀបចំកិច្ចសន្យាព្រមព្រៀងរវាងបងប្អូនបង្កើតទៅវិញថ្មីៗនេះក្រុមគ្រួសារលោកយាយអុកអសលបានដាក់ពាក្យបណ្ដឹងទៅសាលាដំបងខេត្តសៀមរាបចេញជាដីកាសម្រាប់រសារការពារលេខ74ពសរវឆចុះថ្ងៃទី3ខែកុម្ភៈឆ្នាំ2022របស់សាលាដំបងខេត្តសៀមរាបនិងអាជ្ញាសាលានៃសាលាដំបងខេត្តសៀមរាបបានចុះអនុវត្តដីកាសម្រាប់រសារការពារលើកទី1នៅថ្ងៃទី10ខែមិថុនាឆ្នាំ2022និងចុះអនុវត្តដីកាសម្រាប់រសារការពារលើកទី2នៅថ្ងៃទី20ខែមិថុនាឆ្នាំ2022ដោយបានហាមឃាត់មិនអោយលក់ដូរជួលផ្ទេរសិទ្ធិកម្មសិទ្ធិដាក់បញ្ចាំដាក់ធានាបង្កើតហ៊ីប៉ូតេតកាត់ឈ្មោះធ្វើអំណោយធ្វើប្រតិកម្មធ្វើបណ្ដាំមរតកធ្វើអាចារ្យទានអោយទៅតតិជនណាមួយផ្សេងទៀតនិងហាមឃាត់ការឈូសឆាយការចាក់ដីការសាងសង់សំណង់ការផ្សេងៗទៅលើអចលនវត្ថុខាងលើផងដែរប៉ុន្តែទោះបីជាយ៉ាងណាក៏ដោយលោកខៀវសតនិងលោកស៊ូពេញបានខ
คบคัดเจียมวยชั่วยุรัตนาชั่ววงใส่หม่อมชั่ววงจันไลได้เจียมเมฆคลางทมบานพระดอลประจีจันดำใบทั่วกาบำใบกบาดได้เจียพลองต่อยต้อยลวกบรรทอปีมวยเตมวยเนื้อเลือดได้ตมนอแข็งเลยนี่ดอยขมิ้นชั่วลูกใหญ่อกอสัลเจียกรรมสัตว์สาวลอยเลือดปีในเตเตียนบาดตัวใบเจียสลาดำบงแขกเสียมเรียบบานเจนเดกาสำหรับยาสากาเปียเลือดได้ตมนอแข็งเลยรวยหายก็ดอยหายลูกลองสารัตอัญญาสลาในสลาดำบงแขกเสียมเรียบบานเจนดิคัดเลยฮอกสปมบุญมาไพ่ใบจอทงไงตีมาไพ่ปีขายกุมแพะชนามปีปอนมาไพ่ใบดอยจุ่มเรียบจูนโลกใจสังกัดสลอกรามสนาออยอาญาโทมูลแทนจุยจัดวิทยาการหามขวดกาชู่ชายกาจะได้กาสร้างซองสำนองใส่สิ่งเนื้อเลือตีตังได้ตมนัวคางเลือย่างนาก็ดอยก็โลกสุปิ้งหนึ่งโลกเคี้ยวซอดบานคุบคัดเนื้ออนุญาตบากใดออยชั่วโมยุรตนาชั่วโมวงใส่มอมชั่วโมวงจันไลเถอะสักกรรมอภิบชูชายจะได้สร้างซองสำนองใส่สิ่งเนื้อเลือตีตังได้ตมนัวคางเลือพองได้ดอยมันยืดหนึ่งฉบับตัวแต่ซอกมายางเตี้ยลูกยีอกอสัลหนึ่งกรมกุศลบานดักเปียบันดังปรุงมาตอนตืออายกาออมสลาดมบงไข่เสียมเรียบได้เมียนสำนมเรื่องปรุงมาตอนเลยปรามรอยสามสับใบจอดไงตีใบไข่อู้สเพียชนามปีปอนมาไพปีให้ตำแหน่งอายกาสลาดมบงไข่เสียมเรียบบานสำรัดเพื่อการเจ้าประกันตามระยะเดกาสันนธานบรรจุเรื่องเอาเสือบซัวเลยมวยปอนบุญรอยหกสับแปมอโยโคมาไพปีจอดไงตีดับประมวยไข่วิจการชนามปีปอนมาไพปีตื่นเลยชั่วโมงสว่างใสสะพอนปัจจุบันประดอยชั่วโมงตุ้ยกะกระดาหนึ่งชั่วโมงสว่างใสสะเพียหนึ่งปะปุ๊กกูกรปีบัดรุมลบเลยตมนกจัดได้ประพฤติในภูมิจงกระสูสังกัดสลอกรามกรงเสียมเรียบขาดเสียมเรียบการปีอำลองชนามปีปอนดับปมบุญระหดมักดอลปัจจุบันบัดละเมอปรุงตอนได้เมียนใจอ่อยปอนเตียโตตามปัญญัติในเมตราใบรอยกายสมุยหนึ่งเมตราใบรอยกายสปีในกรมปรุงตอนเปรียริจินาจักรกัมพูชีปัจจุบันสำนมเรื่องขังเลยนี่บานบรรจุนตอดอลได้ใจกรมเสบสัวพองได้กรมกุศลลูกใหญ่อกอสัลบานประดังชั่วโมงสูปิงชั่วโมงเขี้ยวสอดชั่วโมงยุรตนาหนึ่งชั่วโมงวงจันไลปีบดประชังหนึ่งสักใดสำรัญรบบตุลากาได้เมียนสำนมเรื่องปรมตอนเลยมวยร้อยหกสับปมใบจอดไงติดดับปมวยคายกุมเพะชนามปีปอนหมอกไพ่ใบเนื้ออายกาออมสลาดมบงขาดเสียมเรียมแต่ตัวใบเจียลูกใหญ่อกอสัลหนึ่งกรมกุศลคัดคอมสวายโรคดังกรุบตีกันไลอย่างนากอดาวิก่อชั่วโมงยุรตนาบานบ่เปียสำใดเลือกรมกุศลลูกใหญ่อกอสัลท่าอ่อยประดังตัวแต่งบเตี้ยก็มันชเนียอันได้หายประดังดอลสำใดหุ่นสายเตี้ยก็มันชเนียอันได้ส้มสนามสำเร็จปัดหายประดังงบคนจันทร์ช่อมนัดเลยตุ้งเวลเปียสำใดขังเลยนี่บานประมาทแม่เงยดอลทนาดักนอมกัมปูลในประเทศจีดปัจเจียทลามทอมเมนโดยชนะลูกใหญ่อกอสัลหนึ่งกรมกุศลส้มสำนมโปดอลไอดอมชื่อศกประเทศสลาดมบงขัดเสียมเรียบไอดอมเตี้ยใสหาอภิบาลในคณะอภิบาลขัดเสียมเรียบสำนักปกหนึ่งสำนักไม้เมตตาช่วยโรคยึดติดทอดอกกรมกุศลยังขยมได้จีจุนรองครัวดอยศิกได้กรุบดอกพุ่งพัวบ่มพอดลูกใหญ่อกอสัลหนึ่งกรมกุศลยังขยมส่งคำหนึ่งชื่อเจ้าท่าเมียนตายสำนักปกหนึ่งสำนักไม้แต่มวยกุดได้ตายแต่กิดกูปีตุกลมแม่รบบประจิบรถหายได้เฮียนอากาศสัจอยหนึ่งจัดวิทยาการเตือนเลือมนตรีกรอบหลับปื้อตามรูปประมวลอภิกรมแต่งแปมรบบสำนักปกมวยโชกันเจาะปีงูตึกใบดอกแอลบุญเชียบาลหนึ่งแปมเบียกัดอังกเพียบซาปรมีนยืนบานตุ่มเนื้อตุ่มนองเตือนโลกเมธวีซอยชนแห่หนึ่งโลกเมธวีซอยสขอนบานเช่าท่าสำนมเรืองรถปะเวนี้หนึ่งสำนมเรืองปรมตอนเรืองคางเลยนี้กำปงทัดเนยได้ตุลากาขัดเสียมเรียบกำปงจัดการตามในเตวิธีเนยเล่าปีขยมมาแก้รถาเพื่อสกเรกาปีเรียจัตนิพรมปิงช่วยมือกรัวซาขยมพองให้ตัดติจนโดยชั่ววงใส่ม้อมวงจันไลให้ไอ้บางกอดเมียนใดในตีนี้ให้กอดท่าใดในตีนี้กอดติงปีมาได้ขยมติงปีมาได้ขยมอย่างไม่สมลูกปูช่วยเมื่อให้สังกัดเมพุ่มก็กดดังทำมาได้ขยมเมียนจึงอือสามสิบชั่งน้ำเชียงให้กดมาโยดได้ขยมให้กดเมียนกาคบขัดขณีจมวยเมพุ่มนังใจสังกัดจ้าจมเรียบซัวขยมชั่วสว่างเสด็จสมพ่อขยมเจียโกนตีใบขยมเมียนบองโป่งปมเปิลเนี้ยได้ซาได้นี่เจียได้กรงกลัวซาดอกว่ามาได้ขยมถึงมูล
ปีดำบงไล่กวาดบานโยหมักย้อมเตอร์ไปจำในได้มวยโลตีนโยหมักเตอร์ประเดิมได้ไปจำได้ได้มวยเมินดอลลาร์มัวโต้กะกะตาให้นางสว่างใส่สกพีกวาดโยลอยเตอร์ไปจำในมวยเมินดอลลาร์ไทยกวาดตื้อเตะชั่วววงจันไลชั่วโต้กะกะตาให้นางสว่างใส่สกพีตัวตุ้ยนางป้อนทากรมเตอร์ประเดิมประดอกรมเตอร์โรเรืองเกิดกวาดอดบานโยลอยนางหัวชายเตะกวาดโยลอยนางตื้อเพื่อดอกปัญหาคือโบราณดับทานเมียนมาปดังตือสลาดำบงไข่ซีมเรียบเปียปอนตันังการุมลูบตะลือศึกได้สำหรับในสากาเปียบอตลากากันลองมาได้บ้างบ่าชื่อบรรโตนั้นคือเปลือยยังบานดักสากาปีหายยังบานอ่านวัดหายไอหายนั้นเกิดบานสางสังยังก็บานเพื่อกิจการปโตคือบานดักเปียบดังปโตบัดแทนแต่ทีตือนองสลาดำบงไข่ซีมเรียบโดยดังท้ากวดบ้านรุมโลบบ่มเปียนเลือสิกได้สำหรับรบตลากาเจียชมวรบตะติจนเตือลชมววงรัตนาโยวงใส่ม้อมโยรัตนานั่งวงจันไลเกิดในแต่เพื่อบ่มเปียนเลือได้ทีต่างนั่งให้ยังบ้านดักเปียมันดังนั่งรุ่ยรัวเตอร์ขนมฉบับรบตลากาในสลาตะบงแคทซิมรีบรุ่ยอ่อยชมวสว่างจันกฤษณาจีโกนตีพรำในกรมกุศลยมสนาส้มอ้อยไอ้ริรถทวิบ้านโดยเจียสำหรับปกส้มช่วยมือตัวเรื่องกรมกุศลยมอยากหยุดทั่วได้ซาเมียงกรมโทด้านใดพุ่มชั่วคิวซอดไทยนึงไม่พุ่มชั่วโซปิงเมียงกาคบขึ้นนี่เราเวียงบองโอนนึงตัดไตจนเพราะวิดาตึกสปริงธรรมชาติมีสารเทียนไร้ปิดธรรมชาติจำนวนดอกสกปรกนั่งตระบ้านตัวสควอตต้องได้อันตรายชีต ISO ประมวลปอนมุ้ยปีปอนดับพรำ ISO มาเผยปีป้วนปีปอนดับพรำใบหาซับหนึ่งชีอัมพีเพราะวิดาตึกสปริงสกปรก